당원 동지 여러분, 특히 대구 경북 당원 동지 여러분, 여러분이 없었으면 오늘 이 전당대회도 없습니다. 우리 당은 망하고 없었을 겁니다. 제가 지난 대통령 선거 때 사무총장을 하면서 4%, 7% 정당 후보 지지율 나오는데 무너질 것 같은 이 어려움 속에서 그래도 대구 경북 당원 동지 지도민 여러분들이 우리 당을 구해주었습니다. 여러분께 진심으로 감사드리면서 저는 그 당시에 사무실을 지켰습니다. 내 집처럼 지켰습니다. 우리 김천 지구당은 우리 가족이 가서 지켰는데 그때 하도 안철수 찍어준다 해가지고 몸살이 나가 대상포진으로 고생을 하고 있습니다. 우리 가족이 박수 한번 해주시기 바랍니다. 좀 간절함 드리겠습니다. 여러분, 대구 경북이 삼국 통일을 해서 오늘 대한민국 기본이 되었습니다. 그리고 여기에서 보다시피 이 경사는 원조 설총 1년 삼성년의 고향입니다. 또 그동안 호국정신, 새마을정신, 박정희 대통령이 이 나라를 살리는 이런 지역에서 근대 해방 이후 70년 동안 40년 동안 우리 지역에서 정권을 잡고 오늘날 번영을 이룩했습니다. 여러분, 그런데 대구시장님도 나와 계십니다만은 대구는 전국에서 GRDP가 꼴찌입니다. 경북도 서서히 어려워가고 있습니다. 이것은 그동안 정권 잡아도 욕심 부리지 않고 양보하고 양반 섭리 정신으로 살았기 때문에 그렇습니다. 그러나 지금부터는 여기 나오신 국회의원님들과 도의원, 시의원님, 단체장님, 당원 동지 여러분과 힘을 합쳐서 반드시 TK를 살려내겠습니다. 여러분, 우리는 나라를 먼저 생각하는 그런 고장입니다. 지금 이 나라 국방부 장관 청문회 하는 거 보니까 제가 와서 들으니까 국민당 김종철 원내대표가 현 국방부 후보자에게 어떻게 해서 박근혜 정부 때 국방부 장관보다도 이명박 정부 때 국방부 장관보다 훨씬 못한 이런 사람을 추천했느냐고 문제가는 것을 여러분 봤죠? 이 정부는 정말로 어떻게 골라도 그렇게 비리투성인 사람들 골라내고 그것도 노골적으로 이 사람은 이런 혐의 있으니까 공개적으로 봐주라고 이야기를 합니다. 그런 사람밖에 없는 정부를 우리가 어떻게 해야 되겠습니까? 우리가 반드시 견제하고 나라를 우리가 책임져야 합니다. 여러분, 그리고 그렇게 하기 위해서는 우리 당이 바뀌어야 됩니다. 지난 대선 때 보니까 젊은 분들, 여성분들 우리 당의 길을 막고 있습니다. 그분들과 함께 할 수 있는 당을 만들어야 됩니다. 그래서 당 개혁특위 만들어서 국민들이 감당할 수 있는 그런 정당을 만들어야 합니다. 여러분, 반드시 지방선거에 앞서가기 위해서는 우리부터 변해야 됩니다. 그래서 저는 저부터 머리를 염색하고 젊은 사람을 변했습니다. 만약에 이 세 분 중에 대표가 되면은 대표들 그분도 젊은 사람과 호흡하는 젊은이와 콘서트를 하는 그런 당으로 만들어가겠습니다. 여러분,
국가 안보는 저 같은 사람이 나가야 됩니다. 노래 부른다고 이길 수 없습니다. 박수로 이길 수 없습니다. 실력을 갖춰야 됩니다. 저와 함께 국가 안보를 지키러 갑시다, 여러분. 그리고 저는 여러 가지 많이 왔습니다. 제가 학교 선생님도 했고 선생님 할 때 제일 첫 발령 받아가지고 상주에 하령중학교 갔는데 거기에 제자가 이미자, 노래하는 이미자가 아니고 임이자 국회의원이 와 있습니다. 제자입니다, 여러분. 그리고 제가 정보기관에서 근무하고 부지사도 하고 국회의원 3선 하고 있습니다. 국가 안보를 책임지는 국회 정보위원장을 하고 있습니다. 그리고 앞으로 이 나라에 반드시 잘 사는 대한민국을 만들기 위해서는 우리 자유한국당이 빠른 시간 내에 압승을 해야 됩니다. 우리 당이 아니면은 저 당에 맡겨놓으면은 나라가 망할 것 같습니다. 제가 더 이상 이야기하면 난리 날 것 같아서 요정도 하겠습니다. 당원 동지 여러분, 우리는 모두 힘을 합쳐야 됩니다. 네 편 내 편 없이 화합해서 똘똘 뭉쳐서 새로운 당을 만들어서 여기 계시는 지방선거에 나오신 분들이 힘을 갖도록 하겠습니다. 제가